친구들 안녕, 똘똘의 서율입니다. 제가 지금 방금 일어났거든요. 오늘은 바로 학교 가는 날이에요. 꼬미 오늘은 바로 학교 가는 날인데 여러분, 오늘은요 밥 먹고 준비하는 영상을 찍을 거예요. 아주 부었어요. 나는 꼬미랑 놀 때가 더 행복해. 간식 냄새 그만 빨자. 이거 물도 먹었어. 네. 아니, 뚜둑 하는 거. 그건 안 돼. 바로 떨리지. 껐어? 그냥 밥 먹을 때 핸드폰을 보는 게 아니야. 밥을 안 먹어서. 아, 그래. 몇? 이거 몇 개? 한 개 땡, 두 개 땡, 세 개 정답! 요즘 제가 밥은 다 먹었어요. 요상전에 먹도록 하겠습니다. 너무 쉬워. 다 갈아야겠어요. 저의 패션은 이거입니다. 패션은 이렇게입니다. 그냥 양말을 신으러 가도록 할게요. 먹어도 되겠죠? 아니야, 딱 이유가 없어요. 아니, 언니가 두 개나 있어요. 꼬미야! 하지 마. 왜? 선크림 바르래. 선크림. 머리 묶자요. 거거든요.
할게요. 이번부터 그 향기가 피치향 나요. 피치향. 어린이들 위스키예요. 드디어 말했습니다. 엄마 근데 일단 똥머리 해가지고 이 한 머리가 나오는 거 해주면 안 돼? 그건 나 6살 때 했던 거. 이렇게 했구나. 아 머리 따은 머리 이상하잖아. 이거 그 머리잖아. 그대로. 아니야, 새로 따왔어. 이것도 새로 딴 거. 새로 했구나. 기다려. 아 이거 카메라가 아니라 그냥 이렇게 양갈래를 놓고 싶어요. 예쁜 머리. 보여주세요. 어디를? 짠짠짠짠. 이거 갔다 와요. 안녕. 안녕. 친구 만나서 뵐 거지? 잘 가. 마칠 때 개그할게.